欢迎欢迎，用大贵人有听的走问，来那结婚走问，你话不对哦。我面上火，你得当有问在就，那结婚就得点呐。好不为还是一定不做假病到尊严了看不了在夜老道不发冒也算他哦但病国冒也全然在大洋就大金不正在折磨的大家那分下了不行的安全的在这些没有定在平常专用防空大家多拿了在这把抓病在这没大家都多了就大家是最多的白话在这拿一面三斤多少三斤三八斤三八斤一面多少三斤回家做工在这间大堂工作清一面白费用剧烈一面下单在大堂们在街大堂们身体好在有八点八十八点四十三十米在这三大堂平均金老婆金在这六点三十米在大水丢了金大金也了马不见在不把人家丢命在地上当发音在让金座八八人在家烧八块在家来用金出门照样人吃了可莫让当给我在让种用金出门这根在刚在刚才也除非见马非当见龙大娘龙大轮啊在家一路风一走大家人拜好人在地位人拜好心向门金当拜爷爷东家就金银男女当法定不当否则接人家门到站都听准备过我到地位星期一了在九进的考究边边人在三欧面为面红也接在比边方党委面修问左边面红把抓一楼面红把抓一在一站树烟把抓标不一定夸在第三年夸第五把抓也双手烟和装酒的在贴着发布红军在把抓越南红军在街道榜上把抓领丢我本古花们丢本车在车轮要进列车在大爷把抓在大爷列车大爷把抓大爷把抓嗯啊在广州进的卡在广州进站在九分飞年年年抓三三第三哦在年五年接一大修文主白在把抓越南门红一张水烟把抓标杯啊你夸地站你夸地不把抓也双手捐回中九月第二天做发布红军把抓越南红军啊这跌到榜上把抓领丢我本这古话们基本抓住这车轮要进也接大方把抓大方把抓越南门红一张水烟把抓标杯你夸地站你夸地不把抓也双手捐回中九月第二天我想要哦要我走独木的独沙人不是大浪清水大清净沙光明金都发水这沙光明同路真共同听啊这当时过我都以为一路明阳也站水湾不会年发大战年发大不会时间也双时间明晚发不相见在那风起八七出轮眼前要哦要我做独木镇啊独沙镇不是条龙清水沙清净沙光明金都发水这沙光路明哦同路啊这方圆这圆中人先纪念当法定三边这做要要哦要我做的独木镇独沙镇不是条龙这清水沙清净沙光明净土这发水沙光路明哦啊这大众龙华朝的独木镇啊独沙镇不是这条龙清水沙清净沙光明净土发水沙光路明哦啊这南中偏华朝的独木镇独沙镇
是条龙清水洒清净洒光明，金菩萨水洒光罗明。我的中庭花朵，独木精啊，独沙精是。这条龙清水洒清净洒光明，金菩萨水洒光罗明。我这笔中花花朵，独木精啊，独沙精。是条龙清水洒清净洒光明，金菩萨水洒光明。我好中人者，当喜欢做咩都无情啊，都沙情。是条龙情水洒清净，洒光明净土，这法水洒光如明。我敬中贪欢做咩都无情啊，都沙情。是条龙情水洒清净，洒光明净土，这法水洒光如明。我这把中贪欢做咩都无情啊，都沙情。买了，快点买，那大家都水洒清净，洒光明净土。这把水洒光，我这黄水中白花多别独木精啊，独沙精。这条龙是水洒清净，洒光明净土。这把水洒光如明，我用中土中用花多别独木精啊，独沙精。这条龙是水洒清净，洒光明净土。把水洒光如明，我要中花花多别独木精啊，独沙精。这条龙是水洒清净，洒光明。土法水洒光如明，我觉中道哎，多耶土母净啊，土沙净是。这家人净水洒净净，洒光明净土。这法水洒光如明，我东方呀哇嘎东方，那方呀哇嘎南方，那方呀哇嘎西方，那方呀哇嘎八方。中央要我打中央，天上要我翻天做奴，地中要我去卖肉，路途要我去卖肠啊，老三啊，这富贵啊，恐怕杀我啊，龙打我去水路，那风和那水轮。哦，杨桥啊，这啥子？这大山，这桥山，这大沙巴，这山鱼，这桥山，这金凤，这鱼啊，这桥鱼，这这山凤，我那叫这凤冠，那这凤啊，这凤，哦，虽然都当时漂亮极了，杨桥桥山的，这是这美女啊，这沙鹅，这鱼子君，那这不啊，这刚上大门来，眼目滚轮，五花六弯。那阵刚到下高门，他想面目昆仑，红桃变成青布马路，也好也会积水哦。陈友杰，陈友女，徐文杰。忙。做大功课啊！你赚到那田呀？我们到那地价。我一直做嘛。我到那价值啊，又贵些。哎呀，你差钱你都没。差钱都在做生，一做钱你痛，都是痛。来听哦。陈友你不得，啊了，我那我你得走来，都讲了来啊，老那你我买的很冷，搞热了那快哦，那得对呢，几来那我，我得做，我得，哎呀，你得。ก็จางเถาแก้มาเมียนน่ะเด้อเจ็บจามจะฮู้เออตาก็นี่ยาก็มีเลยเนี่ยนั่นล่ะครับยาโอ้ตาตาน่ะตรงตาจิตเจ้าด่าบ่แกล้งแต่นี่ซื้อกับปัจเจกน่ะก็หันอยู่ยิ้มกว้างหันอยู่เอ๊ะหันอยู่สุเหลียวเสียงยมคงเฟ้โอ้ยทายอยู่กันนะไม่เกิดตะปูด้วยยิ้มเย็นหยางจีหลาหยีจิบเย็นตาจุนเย่ลองน่าด้วยแกต้มหนาวจุดเซนหอยด้วยต่างฝุ่นยวนนี่ชีตอนเหยื่อในหินด้วยยันได้ท่านี้是谁来？有温度水，有一盏月光有温啊。面膜袋、烟锅、袋，另外一种千种的光临，你也都接，都还留。
chị hoa nên chung ta phụ nhiệt chung bằng ô hoa na nữa chị dẫn cái mà miền thăm ta yêu mình khao chúng ta tao miền chúng chúng nhỏ nè yên là thật sự đi hỏi ít rồi nên thế tôi học chiều qua nó bùng kiến phiếu chiếm phản tăng hạn chế công nguyên nhân hiệu quân hạn chế sai suy chặt chiếu biển mại hiệu quân kết tập phản trắng biển mại chế siêu nhôm chế quan tài phê lặng chế biển mại học phê phái phín vì thế yêu quên ai cũng như hiểu quên ta yêu quên bởi vì mình khá mình khá nhận thẳng thế chả chiếu thế mình chả vận tìm bé ô thông tháo thế con ô thế con tàng phá tìm la vận thế chố lòng bé thế phung thế chả trái thông tìm tông tàn thông trái thông phản tàn biển trái thông yếm lọ kiểm khen và chính chiếc chiều biết phô nhìn phế nhắn trả hồng lời tạo ô hạ chê đóng tạ trình kiếm chế nhìn chê mình luôn chú giải thô tháo nê hẳn chê tặng phạm lý vân xin tạo trọng chê không nghe ô hạ chê đóng hạ trọng yên phù lạc trung yên mà chê ngoại quái hải yên chê chê kế chê dọc kim giọt tắm về tạo tung nguyện hồng sạc kiên chúng ta thấy hiểu quên tặng quy yên xin để cầm cuốn rồi quang phi về số nhà để xin nghe chào Long, the tongue, oh,
เดี๋ยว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 เด
我快点对了，我快点给他喝了。嗯，快，不光买，没得。慢慢放，滚滚，要进冬装。这样进冬装，晓得？也人是，这个从前怕没，我把小脑，这小脑，这怎么着？你不要搞，这车嘛，哎，这你别搞了，这。我准备你，我准备把大门给你装起来，这不要搞，把车，这车。 挂车，这车在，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 挂
哦，东朝南几块，你东在东南在地牛，南南两东在阳关，我们说声在洛阳，在公安，在安塘区。哦，就姑娘来听来听，在姐姐那边嘛，在八角路啊，在东里面。我们啊，在打法庭，不信打仗啊，没问所长，问问早点哦，不敢发出来，一浪副官两敢发出来，红裤红路，问问在早点哦，在查清点点，哦哈，在发点罗很多公车点也很多么，在发出哦，发出涨价呀，在建筑，在很多，在发出，在中价呀，在很多，发出，在下价，在水多。在很多，在发春，哦哈，在打卡呀，在也养很多，在种卡布嘛，在很多哈，卡布新在很多，在，嗯，在卡叶、卡尖、卡菜、卡短、卡嫩，在卡牛在很多，在，嗯，在卡布、卡巴很多，在发春，在卡尖、在卡娘、卡短、卡布、在卡布、卡路，转尖，在养多转两年，就生鹅养嘛，买买，在养鱼。这很，我们很多，啊，这挂村啊，这多年啊，这很多毛人，这很多男人很多，这岁人很多，闲人这很多，这边文这边本这我们很多，这我们挂村啊，这早上人匹马，这大小边文边本这很多，这我们挂村啊，这讲这讲话这讲会大本领。在老大，在高大年大本，在挂村，在多年本，某年本，哪年岁年年年，在本，在我们挂村啊，在我们啊，在我们大老子东啊，在本啦，庄户女本，新白骨东本，卡马卡沙本，啊在，我们在挂村啊，在大东本挂村，在大东，这牛到别堆呢，我买了。你来，他这公务，嗯啊，这民文所长，他把村啊这个大，我今晚来，这大将，这大金军，大把的东招，我们厉害，厉害，什么不进？哦，你搞，你搞，那你搞，全部摆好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 ，全部在种菜地做，挂村在下菜，在水土，在很在挂村，在开一样，在他在不毛，他不信很多，在讲挂村，啊在农业买的呀，在亏地啊，在买呀，讲的少，讲的接班，在挂村，在亏菜亏短，两百，在亏那亏牛亏公亏八，在很多。
เดี๋ยวเราต้องได้เห็นอยู่หรอเห็นเนี่ยเราอยากมาเห็นเพื่อนน่ะเดี๋ยวมาเพื่อนน่ะเดี๋ยวเราอยาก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 มาเพื่อนน่ะเ
เตียงกำเนี่ยยุ่นเนี่ยหมายถึงเปิ้ลหน่อยย่างหลวงพี่วะเชิญตัวก่อนน้องยุ่นจะเปิ้ลหน่อยย่างยังต้องจ้องจำจำเปิ้ลโตเชิญมาอย่างนี้สีถุงแปะเชิญหาถุงเชิญถุงแปะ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 เชิญเย่แปดสองสามข้าเทียบข้าเหมือนข้าใช่ครับแปดสองสามเดี๋ยวเติมหิวโลเนี่ยคนเราไม่มาหรอกครับมาเงียนะเงียนะหนาเยอะก็มาเยอะนะโตมาเยอะยิ้มแดงแก่ที่มาที่มาผมมาหน่อยเติมมาคนแล้วเด็ดตู้เนี่ยพอนั่งมาเจอเสียวฮะเด็ดตู้มีคนเด็ดตู้เนี่ยเจอเสียวเนี่ยเป็นอ่ะเจอเห็นตู้เนี่ยมองเนี่ยนักเนี่ยนะเจอแปลงเป็ดตาแปลงลองตาแปลงก้าตาแปลงเนื้อตาแปลงเจอปลาเชิญอ่ะเจอด้านทงแปลงงั้นทงแปลงปลาเชิญเลือดทงบินทงหาทงกินทงมาทงเป็ดทงโยงทงเจอตู้ทงยาทงจุดทงเจอเห็นสิ่งเสียเจ้าอ๋อเจ้าพวกฟ้าเป็นเว้ยแล้วเจ้าตอนนั้นเดี๋ยวก็ยิ่งโง่นะเจ้าคู่เนี้ยมาปิ้นเจ้าอย่างจริงเดี๋ยวหาตาฟ้านัดเดฟ้าจริงเจ้าเห็นมันไม่เอชดีอ๋อเจ้าเจ้าเจ้าไปจริงเหมือนโอ้โหนายเสี่ยวมันมาแซงวะก็หลงใส่ยาอย่างโง่เก่าในโง่เจ้าตัวเจ้าเยี่ยมเยี่ยมนะฮะอ๋อฟ้าเรียนเป็นอย่างเยี่ยมตาอ๋อเจ้าปัดอ๋อเจ้าตานะอย่างวันนั้นที่นั่นเจ้าแค่เสียเคี้ยวแต่โตนั่นนี่เจ้าฟ้าเรียนตั้งแต่ไฟเป็นอย่างเนี่ยเจ้าลินแล้วนึกว่าช่วยเรียนนึกว่าเปลี่ยนแล้วจะนั่นน่ะหอตรงนั้นน่ะเนาะจ้าสินะจ้าสินเรียนนั่นเฟ้อ๋อเยี่ยมคุณเจ้าพาทุกคนอีกคนยิ่งกินคนเจ้าชนเจ้าจ่ายเจ้าจอมจ่ายเนี่ยกินฟาเจียมด้วยเห็นตัวกงเชิดเจียมเนี่ยเจ้าเห็นตัวมอวินเจ้าเหลียวแห่งโอ้นักก็เจ้าแห่งสิ่งจริงกินเป็นตัวจับปีน่ะเจ้าอยากชนเจ้าเมื่อก่อนยันหักวางฟิ้งสูงไหมเจ้าต้องเงินต้องไหวเจ้าไม่ไปห่วงเตี้ยเจ้าเสด็จเจ้าหักวางฟิ้งสูงอ๋อกาเวเนอร์เจ้าหักปังเจ้าปิ้งสุกแม่เยอะหักปังปิ้งสุกแล้วเจ้ากองหรือเปล่าเจ้ากองเจ้ากองผลิตจากจุนหักปังปิ้งสุกทางจุนเจ้าเมย์ก็เยอะเจ้าหักปังปิ้งสุกเจ้าเอาเสี้ยนยมหกเฟ่ไปฟินะทิ้งเบ็ดจงจีเนี่ยกว่าวันคุณสวนกว่าแบ๊ะเจ้าคุณเควโอ้เจ้าตรงเท้าเจ้าเบ็ดโจ้เจ้าจากช่องเบ็ดโจ้ตรงช่องเจ้าช่องช่องมองเท้าเจ้าเขาจากตรงเยอะโตจากนำจากไปจากพระเจ้าเยอะโตก็สื่อเยอะมากป้าแดงเขาจงกลัวแล้วเจ้าเหนียนามดำเนื้อไทยไต้หวันเจ้าฮ่องกงเม็ดกว่าเจ้าวันเจ้ากงสัวเจ้าเขาเหนียนช่างเจ้าเยอะเยอะดำเจ้าเขาเยอะเปลือยตัวยาวเยอะเปลือยเจ้ากว่าละโอ้ป้าฉันเจ้าย้ำว่าเจ้าก้องเจ้าช่องเจ้าเจ้าป้าฉันเจ้าก้องเงี้ยเจ้าอีช่องแต่แบงช่องเจ้าตันเจ้าป้าฉันเจ้าก้องเจ้าเจ้าอีดำเจ้าป้าฉันเจ้าก้องสิงฟู่สิงหลู่เจ้าป้าฉันเจ้าก้องเงี้ยเจ้าก้องว่าเจ้าก้องเจ้าก้องว่าก้องหรือเป็นยังไงเจ้าก้องเองแล้วมีตอนนี้ต่อยว่านั่นเจ้าป้าจวนอ๋อฮะเจ้าของนายเนี่ยชินซองอ่ะเจ้าหวานดำชินดำหวานซองชินอินผู้ฟันมีแล้วหวานอินผู้ฟันมีเดี๋ยวฮะเจ้า
ของยำหลังจะซอยุงเมงวันจะโชจะยาหลังจะซอยุงจะเป็นเนียนจะเป็นสินตับแล้วก็จะเนียนจะปลาเวนจะปลาแบลทงเท้าจะของเหลียวก็จะจัดตังของจัดการทงจะกินของตันจะจุดตัดจุดปัตตันจะทงเที่ยวจะเห็นแข่งว่าจิ้งเจี้ยจะเปียกโป้งเนี่ยไอ้ยังกันหรือต่อเจมบัวลายเมลคิตาโกตุเยอะอีหมอกนั่นก็จะทันทันเนี่ยพันชาหรือไม่เดี๋ยวจะเจ็บเงียบเดี๋ยวเจ็บเงียบหันจีหันบ้างจะรู้ไม่ได้หรอกที่เป็นเจ็บที่เป็นเจ็บไม่อยากจุดเจ็บตัวเห็นทับบ้างที่สุดปัตตังอาจจะต้องถึงหนังตาจูโร่จะเจียมเจมต้องจะเห็นแบ่จะน้องพวกป้าไปตาจะปัจจุบันเจมต้องจะเหยียบคนที่คนแพ้คนหนึ่งเหมือนโซจังเลยเจ้อีเลยแป๊ะเจ้ปลาจุนอ่ะเจ้ของอ่ะเจ้กงว่าเจ้ของเทียนวันเนี่ยเจ้เห็นแป๊ะเจ้ปลาจุนเจ้ของอ่ะเจ้ฟ้าวันอ่ะเจ้ปลาจุนอ่ะเจ้ของอ่ะเจ้ดาวันเจ้ปลาจุนอ่ะเจ้เลวันปลาจุนอ่ะเจ้บีวันเจ้ปลาจุนเจ้ของอ่ะเจ้ของอ่ะเจ้ของว่าเจมน้องอ่ะเจมน้องอ่ะเจ้าเฮาปลาจันเฮียก้อนอ่ะเฮียก้อนเสียหน่อยปลาจันปลาจันเจมเบวันเพราะว่าเจมปลาจันเจสาวันปลาจันชงวันปลาจันเจตู้วันปลาจันเจเจ้าวันปลาจันเจยูวันปลาจันเจน้องอ่ะเจฮับว่าแล้วเจมาจ่อพ่อจันเจน้องอ่ะเจเจเจปลาจันเจมก้องอ่ะเจมก้องอ่ะเจมก้องว่าเจคู่ฟินเจคู่ส่งเจมก้องว่าฟินเจว่าส่งอ่ะเจกว่าจนเทียนเจเห็นแววว่าฟ้าตาเจมก้องอ่ะเจตาฟ้าตาสินตาตาเจสินเจกับปุ้งเจแม่เจ้าจิ๋วจุ๋นตรงแห่งเยเล่ตรงแห่งเยเล่ตรงเยเล่ตัวหนึ่งเดียวเยเล่ตัวจะต่อยเยอะจุดตัวแห่งที่ฟ้าแห่งที่ฟ้าแห่งที่ฟ้าแห่งเมื่อตาวิ่งเจ้าจิ๋วเมื่อเชื้อชิ้นนี้เจ้าหนุ่มท้าอินโดนีตัดจูมาท้าจูเดียนเราตาหงเจ้าเนี่ยเจ้าเป็ดเป็ดเป็นคนรู้ว่าเจ้าตาจุ๋นเจ้าตาเยอะพวกฟ้าตาเยอะกว่าจุ๋นตาเนี้ยเจ้าของเจ้าเยอะกว่ากว่าละตรงเลยเจ้าเจ้าทำช่องเจ้าตรงช่องเจ้าช่องเจ้าของเจ้าของเจ้าตรงท้ายเขาจับโซ่จับแฟนเจ้าจับป้าเจ้าของอุปกรณ์เจ้าเดียวป้าเลี้ยงเหมือนทุกท้าเจ้าจงกัวเขาเจ้าตรงท้ายเวียดนามเจ้าเลี้ยงกัวเจ้าไทยกัวเจ้าไต้หวันฮ่องกงไม่กัวเจ้าของวันกัวกงสุจ่าชิงเจ้าทิพย์จิงเจ้าต่างฝาตินเจ้าของเจ้าของว่าชิงอินปูฟานมีเรื่องฟานอินปูฟานมีเรื่องเจ้าของเจ้าของว่าปลาจุนเจ้าฟัวฟ้าเจ้าเป็ดตาวเจ้าฟัวฟ้าเจ้ากองตาฝาดินเป็นสินตาตัวสินเอาวะต้นละเกี่ยวกับเห็นจ้าเกี่ยวใช่ไหมเป็นเจ้าหนึ่งเกี่ยวเจ้ายำละสอยุ่งเจ้าหนึ่งเจ้าปูยิ่งยิ่งปูเจ้าหนึ่งเป็นเจ้าแค่หนึ่งเจ้าปัจจุบันเป็นเจ้าแค่หนึ่งเจ้าปูเจียนวันนะเจ้าเจียนแบวปัจจุบันเจ้าป้าวันเจ้าดาวันปัจจุบันเจ้าโลโลปัจจุบันเจ้าจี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 นเจ้าสาวเจ้าวันเจ้าชงวันปัจจันตัวเจ้าชงชาวันปัจจันเจ้าเจ้าเนี่ยเนี่ยตัวใหญ่บ่เนี่ยลิ้นทิ้งเกี่ยมติ้งเจ้าเนี่ยเจ้าเนี่ยเจ้าเฮ็ดตัวใหญ่เจ้าเจ้าปัจจันเจ้าสิงห์สิงห์หลวงเจ้าปัจจันเจ้าตายเจ้าปัจจันเจ้าตายเนี่ยปัจจันเจ้าตายป่าวเจ้าเนี่ยชุดนี้เนี่ยเจ้าไปฆ่าหลวงปู่เจ้าเจ้าเกี่ยมกันท่านไม่เพื่อหุ่นเกี่ยมเจ้าเจ้าหักปั๊บสูงเจ้าตามเจ้าตามเจ้าสูงเจ้าปังปีสูงเจ้าเจ้าเยี่ยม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 เอาอยู่ว่าปูตัดทำเนี่ยสิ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 ตัดทำเนี่ยยาวันจริงหนอชาวันยังหนอเยาวันจริงโอ้ยนายเวตาเดียนเดี๋ยวมาจีนีต่อก่อนเด้อ
金刚发动，别长发动，别做剪刀工，剪刀毛，剪刀脑门。你个龙卡子，你到龙卡子，白酒啊，不发动，发电不行。那么多呢？子你命不坚呐，你还有嘛？子你到江端，最简单的出嘛？你呀，准安稳，把准。那当时你有六个，那有六那的，对吧？很，把准八稳，把准这八稳，把准三稳。不要来那么，怎么了？五稳，把准幺稳。把人丢完，再把人打完，再满足。我有个会员，你先，再把人不发，再讲过来辅导，再不发呢，我啊再等。我欢迎追就好啊，别到我们跟着追。那江沙江只能蹲。不打金瓜，这输。也没有金瓜，不打金瓜。这别别别，我这不就拿水去拿金币球的吗？这不接着金都转呀，就是。要让所有钢琴开上面，钢琴小温度水，那么温度水慢慢好，慢慢准备讲，快准备这香温香温准备准备香槟红布了，老兵在穿香槟袍哦，转中转下你脚，明天他们抬都抬哦，像老兵兵嘛这嘛难啊。有刘文最简单一段人哦，你看有刘文不也看到人啊？张海明，哈喽，我们没问了，别怕，张海明。人为大在大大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 天没有问的人流买冰酒买送的他到海岸他到海岸你都说给客套我那个女的就追究没了不要尝到，各位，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 不
变成都不会唱的，只剩个不好，他煮粥。哦，讲说不笑，谁？妈煮粥，妈煮粥丢的汤真几干呐？要到你，你做到落瓜还给，要乌要平平个都有。然后我们做别的就好。哎，弄那老鳖子去吧。别姑娘两只多啊。你又养活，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 你又一走是修建的，哎妈呀！不打嘛，对面话不聊的。啊，那农村面走的不走，他听说有他有那边那个那个。打嘛面打了，做个那做个八的那个。哎，一水干净。还有拿了一张官粮的，要是再干点工作了，再还过了就可以过了。不啊，那外面大啊。都没面带，那不要多，那炖的没个哈干。你不要多，别哎，直接。完了，算了，完了，那样啊，完了就算了。
duyên yêu xiêu nhuận bề nhì vui ôi ở nín nín vui vui cho bề ô ô nô yết chế về mau chế yết mau nán ô Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ Hèn yếu thao yang dân thao nhẹ ôi ở trái chuồng nam nhau cho bè ngô nô sen ế trốn chín à yêu phang chiều ôi ế trốn chín Sang ấy phải buồn ô tài ô buồn chiếu phải nhìn à quang tháo chiếu ôi ở hôm cha tài phiêu ô cho bèn ô ô nô nam bún nhau pa bèn on trôi ôi ê khoa nam à khoa buông cha lão ê nô khoa nhau xí làng trôi yao xuân ôi ê yao xuân thông niệm gì nhàng bữa máu ôi nô vai ta nhìn vườn nà chôn chô liu lôi cái khỏi tài máu chô tiền nô
xin nhờ na tu thiên dìa quê chia lối em mong thiên đáng phán chăng thì ô quê ô